పెద్దశంకరంపేటలోని జాతీయ జెండాను పంపిణీ చేసిన నారాయణఖేడ్ శాసనసభ్యులు. మన దేశానికి స్వతంత్రం సిద్ధించి ఈ ఆగస్టుకి 15 నాటికి 75 సంవత్సరాలు పూర్తి కావస్తున్నాయి. ఈ నేపథ్యంలో 75 ఏళ్ల స్వతంత్ర వేడుకలను ఘనంగా జరుపుకోవడానికి ముఖ్యమంత్రి గారి పిలుపు మేరకు నిర్వహిస్తున్న స్వతంత్ర వజ్రోత్సవాల ఈ కార్యక్రమంలో భాగంగా పెద్దశంకరంపేట మండలం అలిగపట్నంలోని ఇంటింటికి తిరుగుతూ జాతీయ జెండాలను పంపిణీ చేసిన నారాయణఖేడ్ శాసనసభ్యులు మహారెడ్డి భూపాల్ రెడ్డి. ఈ కార్యక్రమంలో పెద్దశంకరంపేట ఎంపీపీ జంగం శ్రీనివాస్, జడ్పీటీసీ విజయ రామారావు, టీఆర్ఎస్ మండల పార్టీ అధ్యక్షులు ఆసూరి మురళి, మండల రైతు బంధు అధ్యక్షులు సురేష్ గౌడ్, వైఎస్ ఎంపీపీ లక్ష్మీ రమేష్, స్థానిక సర్పంచ్లు అలుగుల సత్యనారాయణ, ఎంపీటీసీ వీణా సుభాష్ గౌడ్, సీనియర్ నాయకులు వేణుగోపాల్ గౌడ్, వార్డు మెంబర్ రవి గౌడ్, విఠల్ రెడ్డి తదితరులు పాల్గొన్నారు. తప్పకుండా ఎగిరాలి ఇంటి మీద అయినా పెట్టాలి. అరే ఇట్లా పట్ట కింది వాడిని ముఖం రాని కవలేదు లుంగ ఏమనుకొస్తుంది. జై భారత్, జై భారత్, జై భారత్, జై భారత్. బోలో స్వతంత్ర